德州維修工人檢查喉管被誤認為盜賊被射死。一名德州嘅維修工人 Cesar Monterrago Sr. 平安夜嘅傍晚到一個住宅公寓檢查爆裂嘅喉管，慘被誤認為盜賊，遭一名居民開槍射死。CBS 電視台網站引述 Grand Prairie 市警方嘅資料，上個星期六53歲嘅 Monterrago 接到維修嘅要求電話，前往該市嘅 Clinton Point 住宅區工作。佢晚上6點喺一個露台進行檢查喉管時，被一名居民從窗口中開槍擊中，而送到醫院時已經證實死亡。警方探員認為，當時佢喺多個露台檢查因為結冰而爆裂嘅幾條水喉，而一名居民以為居所受到咗爆竊，於是攞槍射向咗受害人。開槍嘅居民喺事後逗留喺現場，同探員合作。目前當局並未拘捕任何人。Monterrago 嘅28歲兒子聲稱佢哋嘅父親中咗4槍，而當時亦都冇開露台嘅門，亦都並非想進入公寓。佢表示，住宅公寓聘任死者有16年，同所有嘅居民都相互認得。縣府嘅法醫局表示 Monterrago 係死於胸部中槍，佢哋認為係一宗兇殺案。有法律界人士指出，有法例保障業主保衛物業，如果認為有預見嘅爆竊而開槍，可以作為辯護嘅理由。不過，有關居民曾否接到咗通知會有維修工人進入佢嘅物業，呢一點非常關鍵。天下衛視記者編輯報道。